10월 13일 정부가 부동산 규제 카드를 다시 꺼낼 조짐을 보이고 있습니다. 첫째, 서울을 중심으로 매물이 빠르게 줄자 국토부는 투기과열지구 확대와 대출 규제 강화를 검토 중입니다. 토지거래허가 구역 확대도 주요 옵션으로 거론됩니다. 세제와 청약제도 개편도 포함될 전망입니다. 그리고 실수요자 중심의 청약제도 강화를 검토 중입니다. 공시가격 현실화율도 단계적으로 손절될 가능성이 큽니다. 반면 공급 확대형 완화 시나리오도 있습니다. 그리고 청년 신혼부부 금융지원 확대가 핵심입니다. 정부는 이번 대책을 통해 시장의 과열을 진정시면서 실수요 중심으로 구조를 재편하려는 의도로 보입니다. 지금은 시장의 움직임을 면밀히 지켜볼 때입니다. 사무부동산에서 전해드렸습니다.